선녀와 나무꾼. 옛날 옛날 마음씨 착한 나무꾼이 산에서 나무를 하고 있었어요. 나무꾼님, 살려주세요! 사냥꾼이 쫓아와요! 어서 이곳에 숨으렴. 여기! 사슴 한 마리 뛰어오는 거 못 봤어? 저쪽으로 가는 걸 보긴 했소만. 사냥꾼이 멀리 갔으니 이제 나오렴. 사슴은 나무꾼을 데리고 작은 연못이 있는 곳으로 갔어요. 이곳은 선녀들이 목욕하는 곳이에요. 날개 옷을 하나 숨기면 선녀와 결혼할 수 있어요. 하지만 아이셋을 낳을 때까지 절대 옷을 주지 마세요. 날이 어두워지자 나무꾼은 몰래 연못 근처로 갔어요. 사슴의 말대로 아름다운 선녀들이 목욕을 하고 있었어요. 옳지. 저 옷들 중에 하나를 숨겨야겠다. 나무꾼은 선녀들의 목욕이 끝나기를 숨어서 기다렸어요. 목욕을 마친 선녀들이 하늘로 올라가는데 한 선녀만 남았어요. 어머, 내 날개 옷이 없어졌어. 날개 옷은 저에게 있어요. 부디 제 아내가 되어주세요. 선녀는 어쩔 수 없이 나무꾼의 아내가 되었어요. 예쁜 아이도 둘이나 낳았답니다. 어느 날 선녀가 슬픈 얼굴로 나무꾼에게 말했어요. 서방님, 제 날개 옷을 한 번만 보여주세요. 마음이 흔들린 나무꾼은 그만 날개 옷을 꺼내주고 말았어요. 어머, 내 날개 옷! 서방님, 한 번만 입어볼게요. 날개 옷을 입은 선녀는 아이 둘을 양팔에 안고 하늘로 올라가 버렸어요. 나무꾼은 사슴을 찾아가 도움을 청했어요. 선녀들이 이제는 두레박으로 물을 퍼가요. 오늘 밤 그 연못으로 큰 두레박이 내려올 거예요. 그 두레박을 타고 가면 선녀와 아이들을 만날 수 있을 거예요. 나무꾼은 사슴의 도움으로 하늘나라로 올라갔어요. 나무꾼은 하늘나라에서 선녀와 아이들을 만나 오래오래 행복하게 살았답니다.